돌 이전 아이들의 코골이 같은 경우에는 아이들이 사실 말을 못하는 나이이기 때문에 왜 코를 고는지 사실 엄마가 알기가 쉽지가 않습니다. 근데 이렇게 생각해 보시면 쉬운데요. 돌 이전 아이들은 체구가 작잖아요. 그래서 얼굴도 작죠. 그래서 콧구멍도 상당히 작습니다. 그래서 만약에 코딱지가 있거나 콧물이 있거나 해서 코가 조금 막힌 경우에는 콧구멍이 좀 큰 연령대의 아이들보다는 더 많은 비율이 막히게 됩니다. 그렇기 때문에 숨이 잘 쉬어지지가 않기 때문에 이런 소리가 나게 될 수가 있는 거죠.